โอเคสวัสดีครับกลับมาพบกับผมอีกแล้วนะพายส์ไปเพื ครั้งนึงสครับสำหรับพวกชาวเกมเมอร์ทั้งหลายโอเคเรามาต่อกันเลยไม่ต้องไปดูศพแม่งอ่ะดูรถก่อนมันไม่จำเป็นรถพากูรอดได้แต่มึงตายห่าไปแล้วพากูรอดไม่ได้แล้วก็ไม่มีอะไรโอเคไปดูเก็บเชวิ่งครีมโดนกัดเละเทะเลยมุมนี้ดีมุมนี้ดี ยังไม่จบสำหรับไดโนเสาร์แล้วยังไม่จบอุ้ยโอ้โดนกัดด้วยทำไมมันเร็วจังเลยอ่ะมันเกิดขึ้นเร็วมากนะครับจังหวะนี้วิ่ง run for life วิ่งไปโอเคเริ่มปฏิบัติต่อเรื่องได้แล้วนะเริ่มปฏิบัติต่อเรื่องได้แล้วนะครับท่านผู้ชมโอ้โหตาดูตานี่ฮะอย่าไปดูยาย And we are officially late. It's fine, sweetheart. They won't leave without us. You're heading to Dallas? Just to the mainland. I have to be back after the storm. I'll drive you to the airport. Cool. Song. มีอะไรให้ส่งอีก That's weird. Fence lights are out. Is that a bad thing? I'm sure it's fine. Somebody just needs to replace them.มีอะไรให้ดูอีกมีพูดด้วย What's wrong? Let's talk. พูดถึงอากาศวันนี้หน่อยกัน Well, I guess I was slightly off about the clear skies tonight. You better have barf bags on that boat. มีทำไมล่ะมีอะไรอ่ะ Everything okay at home? ที่บ้านโอเคไหม I don't know. Boring. I got a big Spanish test coming up. I can't help you there. But your mom knows a little Spanish. ช่วยเธอไม่ได้หรอกอะไรทั้งอย่างJess, I've been working so hard. We haven't had much time to talk. Uh-oh. Wait. Jess, your mom told me about the shoplifting. I was just fooling around. I didn't take anything good. What did she say? เมื่อกี้ก็ไม่ได้ฟังเลยว่ามันพูดว่าอะไร ขับไปเงี้ย Look, she's worried about you, honey. ตอบมั่วไปแล้ว I know she gets dramatic, but it was a shock for her.Got me a little worried too. I know. I'm screwed. Sweetheart, no, no. It's not that at all. I want you to promise me. Hey, you put stop shot. Oh, we got time. Damn it. Damn. Oh my God, is she dead? No. She's alive. She's breathing. มีชีวิตอยู่เธอแค่เลือดไหลHello. Are you in pain? คุณไปทำอะไรในป่าน่ะ Strange. It's like some kind of. She needs medical attention. We've got to get her to the visitor center. Who is she? Do you know her? I don't recognize her, but it doesn't matter. มันเร็วไงแป๊บ Are you serious when you say you can drive a stick? Oh yeah, I can do it. Mom doesn't know, but. That's all right. Just get yourself up front. Try not to scare me. Okay. Okay. วิ่งเดินรถออกมา รีบขึ้นรถก่อนGet in the car. Get in the car. Get in the car. Come on, sweetheart. We gotta get her out of here. You know what? Now, I'll be checking here. Okay. Rod. Hey, we got rod, didn't we? I'm gonna check her vitals. Just take it easy and follow the signs, all right? Okay. No problem. ไม่มีปัญหาเช็คบาดแผลดูหน่อยนะ What is this? What? นี่มันอะไรเนี่ยมีรอยแผลด้วยแผลไม่รู้ถูกทำร้ายโดยไดโนเสาร์หรือเปล่าฉันก็ไม่รู้สิรู้ว่ามันมีพิษหรือเปล่า
Yeah, we need to get her to the visitor center. ดูที่คอดูจับที่ประจอน Heart rate's only 33. ที่ประจอนเธออ่อนมากเลย She's burning up. ดูลูกตาหน่อยดิหูถากลูกตาเนาะIt's like a reaction to a parasitic infection to... God, I don't know, maybe toxoplasmosis. Okay. Doesn't explain the other symptoms. Come on. Stay with me now. Jessie, I gotta clean this wound. Okay, this might stay a bit. It's okay. Please, I need to clean this up. I'm going to disinfect your wound now, okay? นี่มันเป็นน่าจะเป็นคนพวกสเปนหรือเม็กซิกันอะไรพวกนี้หรือเปล่าโอเค Well, that should keep the infection at bay. I don't know what you were doing out there. ทำความสะอาดสเปนแอลกอฮอล์นั่นเอง It's okay. She's going into shock, but I can handle it. โอเคแล้วมันดูแย่มากเลยเนี่ยเฮ้ยขับดีๆได้เอ้าเก็บอะไรเก็บเข็มก่อนโอเคเก็บเยี่ยมก็โอเคได้แล้วนี่คือยาอะไรอ่ะยาวางยาพิษอะไร Keep your eyes on the road เอามองถนนไปเถอะจิ้มลงไปจิกโอ้ยเอ้ยรถก็สั่นจังเอ้ยโอ้โหจิ้มไม่ได้slow down หน่อย just listen I gotta give her an injection it's important เบาหน่อยจับช้าๆหน่อย I don't need details just slow down so I don't miss slow down ไม่ต้องมาดูโอเคน่าจะโอเคเยี่ยมแล้วปึ๊บ what's wrong nothing's wrong ปัญหาอะไรล่ะ just gotta hit the vein ไม่มีปัญหาอะไรหรอกไม่ได้Listen, you're having a secondary reaction to the toxin. ไม่รู้ว่าแปลว่าอะไรผมต้องฉีดยาให้คุณนะคุณพูดภาษาอะไรวะลองจิ้มใหม่ดิจิ้มเอ้าไม่ได้แสดงว่าต้องทำอะไรก่อนแน่ๆลองดูดิลองสปีดอัพสปีดอัพListen, I need you to pick up the pace a little bit. Just a little. Really? จริงเหรอ Okay. เราต้องเร่งแล้ว Doesn't help that we're pushing 35. เร็ว Too bumpy for a clean injection. Doesn't help that we're pushing 35. นี่จะตายไหมเนี่ย ดูเธอแล้วแบบว่าเจ็บหนักมาก Too bumpy for a clean injection.Doesn't help that we're pushing 35. ไม่ได้ครับ Jesse, watch your speed. เดี๋ยวบอกให้เร็วเดี๋ยวบอกให้ช้าเร็วๆมันเร็วเกินไปแล้วนะไม่ได้ครับต้องทำไงอ่ะให้ดูอะไรข้างหลังบ้างไม่ใช่นั่นไม่น่าจะใช่หยิบยาใหม่โอ้ภาพนี้สุดยอดเออเราไปเข้าเรื่องกันต่อดีกว่าไม่น่าใช่สปีดอ้าวไปกดผิดอีกแล้วท่านผู้ชมโอเคครับกลับมาดูกันต่อเอาโอเคครับท่านผู้ชมDoesn't help that we're pushing 35. ยังไงอะให้ทำอะไรอะ Jesse, watch your speed. โอเคฮะเรามาช่วยกันหาวิธีดีกว่าว่าเราจะทำยังไงกันดีเดี๋ยวให้เร็วเดี๋ยวให้ช้า
ไม่ตรงอ๋อต้องให้ตรงนี้หรือเปล่าว่าถึงจะฉีดได้ตรงวงกลมเดี๋ยวลองใหม่เยี่ยมตรงหรือยังไม่ได้ครับโอเคครับท่านผู้ชมลองอีกทีนึงจะฉีดได้ไหมเนี่ยวันหนึ่งโอเคเดี๋ยวเราข้ามฉากนี้ไปเลยเรื่องเสียงโอเคครับท่านผู้ชมเราสามารถฉีดไอ้นี่เข้าเส้นได้แล้วควรจะฉีดเข้ามันได้ก็คือว่านั่นแหละครับมันจะมีปุ่มขึ้นมาให้กดคือเราต้องรีบกดนะครับ You okay to keep driving? มองไม่เห็น I'm good Tell mom I'm ready for my learner's permit okay I don't think mom needs to know about it ฉันว่าแม่คงไม่อยากจะโอเคเซฟแล้วครับโอเคก็ต้องขอจบไปเพียงเท่านี้ก่อนแล้วกันแล้วก็ช่วงที่เสียเวลานี้สักหน่อยนะครับตอนนี้ถ้าไม่ดีถ้าเบื่อก็ขออภัยด้วยแต่เราก็สามารถช่วยชีวิตคนผู้หญิงคนหนึ่งไว้ได้นะครับโอเคมันจะรอดหรือเปล่าก็โอเคครับแล้วมาเจอกันใหม่บ๊ายบายอู้เดี๋ยวก่อนขอดูฉากนี้ก่อนโอ้กินกล้วยอ๋อน่ารักจุ๊บเลยมีนอด้วยไม่ใช่แมงชนปึ้มรถคว่ำจบไปเลยนะจบไปเลยทีเดียวเชียวโอเคกินกันให้อร่อยนะจ๊ะโอเคพาร์ทหน้าเรามาเจอกันใหม่นะไอ้นอกบายบายแล้วเจอกันฝาก subscribe บอกท่านผู้ชมทุกคนด้วยนะไอ้ไดโนเสาร์ฝาก subscribe ให้กับแม่ด้วยนะจ๊ะแล้วเจอกันบายบาย